ว่ามีสุข ล้วนมีทุกข์มากมายหลายสถาน จะหาสุขจากกายจนวายปราณ ย่อมไม่ผ่านภพแท้เป็นแน่นอน ขอโอกาสคณะสงฆ์ ครูบาอาจารย์ โดยมีท่านพระอาจารย์พระครูวิวิทย์อรัญญธรรม และก็ขอเจริญพรญาติโยมสุขุสุคนเด้อ นั่งฟังตามสบาย ก่อนสิอื่นก็ขอโอกาส ขอเพิ่งบารมีเนาะ เพิ่งบารมีสุคนสุคน เอาใจซอยได้บ่ เคยเว้าธรรมะ ส่วนมากก็บ่ค่อยได้เว้า บ่ค่อยได้เว้าธรรมะ ส่วนมากก็ครูบาอาจารย์ ถือว่ามาเป็นตัวเสริมเนาะ มาเป็นตัวเสริม เป็นอาหารเสริม ในช่วงก่อนสิออกรับบิณฑบาต เฮาปฏิบัติมาได้ 5 6 7 มื้อ ใกล้สิสิ้นสุดโครงการ ปีนี้ก็ถือว่าได้มาร่วม ปีที่แล้วบ่ได้มา ติดขัดหลายอย่าง งานพ่อแม่อุปัชฌาย์ก็เลยได้อยู่ทางพุ้น ซอยงานพ่อแม่อุปัชฌาย์ แต่ว่าปีนี้มาเห็นญาติโยม ยังขวนขวายในการสร้างคุณงามความดี สร้างบารมี เพราะว่าครูบาอาจารย์พาสร้างบารมี ญาติโยมก็บ่นิ่งดูดาย โดยให้การสนับสนุนส่งเสริมทุกสิ่งทุกประการ ร่วมแรงร่วมใจ สามัคคี สุขาสังคัสสะสามัคคี พลังสังคัสสะสามัคคี อาศัยความปรองดองสามัคคีทั้งวัดทั้งบ้าน ชุมชนใกล้เคียงกะได้มาร่วมบุญคู่ปีคู่ปี ถือว่าเป็นบุญของคุ้มวัดป่าธรรมวิเวก ปีละเทื่อ หรือว่าปีละหลายๆ เทื่อ เฮาเฮ็ดบุญเป็นประจำ พาสร้างคุณงามความดี บ่ได้เกิดมาตายถิ่มซื่อๆ เพิ่นว่า คันเกิดมาตายถิ่มซื่อๆ กะบ่มีคุณมีค่า บ่แม่นความดี 4 โมงเย็นเด้ อันนี้เฮามาสร้างคุณงามความดีด้วยการให้ทาน รักษาศีล เจริญเมตตาภาวนา มาในเมื่อเฮามาเฮ็ดจั่งซี้แล้ว เฮาก็อิ่มใจ อิ่มใจในตัวเจ้าของ บ่ได้เกิดมาตายถิ่มซื่อๆ ถือว่ามันสิเฒ่าไปแก่ไป เฒ่าไปแก่ไป แต่ว่าคุณงามความดีเต็มอยู่ในจิตในใจ บ่ต้องเพิ่งสิ่งอื่น เพิ่งสิ่งอื่นเพิ่งได้ชั่วครั้งชั่วคราว เฮาต้องเพิ่งเฮาเอง เพิ่งเฮาเองถือว่าอิ่มใจ คันเพิ่งสิ่งอื่น มันก็เพิ่งได้ชั่วครั้งชั่วคราว เพิ่งได้ถาวรคือศีลธรรมนี่แหละ สินำภพนำภูมิเฮา เฮาประกัน รับประกันเฮาได้ คันเฮาสร้างคุณงามความดี แต่ว่าคันเฮาเฮ็ดตรงกันข้าม ประกันบ่ได้เด้ ประกันบ่ได้ สิเป็นแนวใด จิตสุดท้ายมันเป็นแนวใด ต้องเฮาก็ฮู้เฮาเอง ครูบาอาจารย์คือกัน มา 9 มื้อ 10 มื้อ คันได้เฮ็ดเต็มที่ ช่วงเช้าก็บ่ได้ขาด ช่วงบ่ายก็บ่ได้ขาด ช่วงยามแลงก็บ่ได้ขาด ยามแผ่เมตตา ก็อิ่มใจ ถึงว่าสมาธิสมาบัติมรรคผลพระนิพพาน ยังบ่ทันฮอดทันเถิง แต่ว่าเฮาก็มีความอิ่มใจ เพราะว่าเฮาทำเต็มที่ ยามครูบาอาจารย์เพิ่นพาเดินขวา ย่างหนอ เฮาก็มีสติอยู่กับขาขวา มีสติอยู่กับขาซ้าย บ่เผลอไปหม่องอื่น อยู่กับขาขวาขาซ้าย ยกขึ้นก้าวไปเหยียบลง ยกขึ้นก้าวไปเหยียบลง มีสติอยู่หั่นล่ะ เวลามานั่งก็เบิ่งพองเบิ่งยุบ มันคิดก็คิดหนอ คิดหนอ มันบ่พอใจก็บ่พอใจหนอ ไม่พอใจหนอ มันหงุดหงิดก็หงุดหงิดหนอ หงุดหงิดหนอ กำหนดอยู่จั่งซั้น คู่มื้อ คู่มื้อ บ่เผลอ บาปบ่เกิด มีแต่บุญล้วนๆ เฮาก็แผ่ส่วนบุญส่วนกุศลให้เจ้ากรรมนายเวร สรรพสัตว์ทั้งหลาย ก็อิ่มใจอยู่จั่งซี้ คู่มื้อ คู่มื้อ เฮ็ดคู่มื้อ กินข้าวก็ยังกินคู่มื้อเนาะ เพราะว่ากินคู่มื้อ มันอาจสิแซ่บแหน่ บ่แซ่บแหน่ คือเฮากินข้าวนี่แหละ ยามบางเทื่อมันก็แซ่บ บางเทื่อมันก็บ่แซ่บ ปฏิบัติคือกัน บางเทื่อมันก็ทุกข์ บางเทื่อมันก็สุข เฮาก็กำหนดเอา คือพ่อแม่ครูบาอาจารย์เพิ่นแนะนำพร่ำสอน เฮาเฮ็ด มีสติบ่เผลอ ยามทำวัตรสวดมนต์ก็เอาสติไว้ที่ขากรรไกร อ้างับ อ้างับ หม่องใดเฮาบ่ได้ เฮาก็เปิดเบิ่ง เปิดว่าเบิ่งไป สาธยายไป ส่งจิตส่งใจไปตามพระสัทธรรมที่ทำวัตรสวดมนต์ไป บาปบ่เกิด มีแต่บุญเด้นั่น แต่ว่าคันเฮาบ่ได้มาเฮ็ดอยู่จั่งซี้ บ่ได้มาทำอยู่จั่งซี้ มันก็ส่วนมากบาปมันแทรกได้ง่ายๆ เด้ ทั้งตา ทั้งหู ทั้งลิ้น ทั้งกาย ทั้งใจ มันแม่นเบิด คันเฮาขาดสติสัมปชัญญะ มันสามารถเข้าได้ทุกทาง แต่ว่าเฮามาฝึกมาหัด ถือว่ามันสิเผลอบ้าง แต่ว่าเฮาก็กำหนดให้มันทัน มันเผลอหม่องใด สำเนียกเบิ่งว่ามันเผลอหม่องใด ช่วงเช้ามันเผลอช่วงย่าง หรือมันเผลอช่วงนั่ง เฮาก็พิจารณา มันฮั่วหม่องใด เฮาก็อุดไว้ บ่ให้บาปมันเกิด ก็จิตใจมันก็เย็นเย็น เฮาทำอยู่จั่งซี้ เฮ็ดอยู่จั่งซี้ มันก็ถือว่าเป็นบุญอานิสงส์ ถือว่ามันสิเฒ่าสิแก่ ก็เฒ่าแก่ด้วยคุณงามความดี เฒ่าด้วยศีลด้วยธรรม คุณงามความดีก็บ่หนีไปไสแน่ อยู่กับเฮา เพิ่นว่าเพิ่งอันอื่นเพิ่งได้ชั่วครั้งชั่วคราว บ่มีตัวยาใดสิปกป้องเฮาได้ไปเท่ากว่าสติปัญญา บ่มีตัวยาใดสิรักษาความเป็นมนุษย์ได้ส่ำศีลส่ำธรรมเด้อ เพราะฉะนั้นศีลธรรมให้มันอยู่กับจิตกับใจพวกเฮาทั้งหลาย ใส่บาตรก็ใส่บาตรหนอ ใส่บาตรหนอ เฮ็ดหยังทำหยังก็อยู่กับหนอ ไปหนอมาหนอ ขวาย่างหนอ ซ้ายย่างหนอ เฮ็ดอยู่จั่งซี้ จากตื่นขึ้นจนฮอดนอนหลับ เพิ่นก็เลยว่า บ่ได้อยู่แบบกินบุญเก่า เพิ่นว่า เพิ่นว่า อย่าอยู่อย่ากินบุญเก่า เพิ่นว่า เฮามีบุญอยู่แล้ว เป็นคนมีบุญอยู่แล้ว กะ บ่ได้กินบุญเก่า บุญใหม่เฮาก็เฮ็ดเพิ่ม โดยการมาอบรมภาวนา เฮ็ดไว้ ทำไว้ จนมันกลัวมันสิไปบ่ได้ ยามเวลามันนอนติดเตียง มันไปบ่ได้ เฮาก็ภาวนา อยู่บ้านอยู่เฮือน เพราะว่ามีหลักภาวนาแล้ว สังเกตเบิ่งเวลาไปเยี่ยมคนป่วย ถ้าผู้เคยภาวนา ไปเห็นแล้วก็สำบายใจ สำบายใจ เวลาเฮาไปให้ธรรมะ หรือว่าไปเว้าหั้นเว้านี่ให้ฟัง สติมันก็คืนมาง่าย ถือว่ามันสิหลงลืม แต่ว่าคันเฮาไปเว้าธรรมะ หรือว่าให้กำหนด ก็สามารถคืนมาได้ง่าย แต่ว่าคันผู้บ่เคยภาวนานี่ ว่าให้พุทโธเน้อ พุทโธเน้อ ช่วงนั้นมันกำลังทุกข์ มันก็ว่าบ่ได้แหละ นึกบ่พ้อ บ่เคยภาวนา จักสินึกแนวใด เฮ็ดบ่ถูก เฮ็ดบ่เป็น แต่ว่าคันผู้เคยภาวนาว่า ให้พุทโธเด้อ คันมันปวดก็ปวดเนาะ พุทโธ พุทโธ คันเฮาใส่แนวใด เฮาก็กำหนดแนวนั้น ก็สามารถสติขึ้นมาได้ง่าย สังเกตเบิ่ง ใจก็สำบาย ผู้เฝ้าก็บ่ได้ใจวีใจวอนนำ สำบาย สำบาย เพราะว่าเคยภาวนามา บ่ได้ห่วง บ่ได้ห่วงหน้าห่วงหลัง บ่ได้ห่วงสมบัติพัสถาน บ่ได้ย้านตาย ตายมื้อนี้มื้ออื่นก็สามารถไปได้สำบาย เพราะว่าเฮ็ดไว้เบิดแล้ว สิเป็นทาน ศีล ภาวนา ก็ได้เฮ็ดเต็มที่ มีแต่จะไปเสวยเท่านั้นเนาะ อิ่มใจ เพราะฉะนั้นเฮาทั้งหลาย เฮาบ่ควรประมาท ว่ามื้อนี้สิเฮ็ด มื้ออื่นจั่งสิเฮ็ด เฒ่าซะก่อนจั่งสิเฮ็ด เกษียณราชการจั่งค่อยสิเฮ็ด หรือว่าปู๊นยามเฒ่าจั่งค่อยสิมาเฮ็ด บางเทื่อยามเฒ่ามามันแข้งขา มันบอกบ่ได้ ใส่บ่ฟังแหม ขวามันก็บ่ขวานำซะ ซ้ายมันก็บ่ซ้ายนำซะ สติสัมปชัญญะมันก็บ่สมบูรณ์ มันเฮ็ดยากเด้ ช่วงเฮายังไปได้มาได้ ช่วงเฮาเป็นหนุ่มเป็นแน่นนี่ พยายามเฮ็ดเอา ทำเอา อย่าให้ผู้อื่นชวนซะก่อนจั่งมาเด้ คันผู้อื่นชวนซะก่อน บุญมันก็หลุดลง คันเฮาคิดเอง ทำเอง มันก็สมบูรณ์ คันผู้อื่นชวนซะก่อน บุญมันก็ลดลง ลดลง ได้บุญอยู่ดอก แต่ว่ามันหับลดลง มันบ่ได้เต็มร้อย เพราะฉะนั้นอยากให้คิดเอง ทำเอง ขวนขวายเอง สิเป็นให้ทาน รักษาศีลก็ดี เป็นภาวนาก็ดี เพราะว่าครูบาอาจารย์เพิ่นให้โอกาสทุกปี ทุกปี คันเฮาสลาดเอาบุญนี่ อิ่มใจคู่ปี คู่ปีเด้ ปีนี้บางเทื่ออาจสิได้ให้ทาน ศีลอาจสิบ่ทันได้มา ปีหน้าก็ตั้งใจไว้ ปีหน้าสิเอาเทิงทานเทิงศีล มาฟังเทศน์ฟังธรรมก็ได้สติ ได้ปัญญา ได้ความรู้ความเข้าใจ เอาไปขัดเกลา ไปขัดเกลาให้มันเบาบาง หรือว่ามันเบิดไปจากขันธสันดาน ในเมื่อเฮาเฮ็ดจั่งซี้ มันก็สิได้อิ่มใจ เฒ่าไปเท่าใดแฮ่งอิ่มใจเด้ แต่ว่าคันคุณงามความดีบ่ได้เฮ็ดไว้ ทำไว้ เฒ่าเท่าใดแฮ่งเฒ่าบ่มีคุณมีค่าเด้ เฒ่าบ่มีคุณมีค่า เลี้ยงช้างเฒ่าขายงาได้กินค่า เลี้ยงช้างน้อยตายจ้อยค่าบ่มีขึ้นมา เห็นบ่ อันนี้เฒ่ามีคุณมีค่า ลูกหลานก็ฮักก็แพง เว้ากับลูกกับหลานก็มีแต่บักหล้าบักคำอีนาง เว้าก็ม่วน คันเป็นภรรยาก็เอิ้นผัวก็มีแต่พ่อ พ่อ ภรรยาเอิ้นผัวก็ได้ สามีเอิ้นเมียก็มีแต่แม่ แม่ ฮ้ายกันก็บ่เป็น เคียดให้กันก็บ่เป็น ป้อยกันก็บ่เป็น มันก็เลยดี มันก็เลยอบอุ่นครอบครัวนั้น แต่ว่าคันเฮาบ่เฮ็ดแนวนั้นนี่ วุ่นวายเด้ วุ่นวาย พ่อไปทาง แม่ไปทาง สามี พ่อตาแม่ยาย ไปคนละทางเด้ เพราะว่าบ่ได้อบรมจิตใจแฮง ต่างคนต่างอยู่นี่ โอ้ย ลำบากเด้ เห็นบ่เขาร้องเพลง คันผัวกินแต่เหล้า เขาก็สิเอาผัวไปเผาเด้ เอาผัวไปเผา เอาผัวไปเผา เห็นบ่ คันผัวกินแต่เหล้านี่ บ่เข้าวัดนะ วัดบ่เข้า เหล้าบ่ขาด เห็นไหม เมียก็สิเอาผัวไปเผา เห็นบ่ เอาผัวไปเทิร์นว่าหั่น สิเอาผู้ใหม่ เห็นบ่ ขี้ร้ายหลาย เขาก็สิเอาไปเทิร์น เอาผู้ใหม่ เพราะฉะนั้นต้องคิดได้ พ่อออกก็ได้เด้อ ต้องคิดได้ ครูบาอาจารย์เพิ่นชวนบวชก็ฟ้าวบวชเด้ คันซั่นเขาเจ้าไปเทิร์นเด้ ไปเทิร์นเอาผู้ใหม่ คันกินแต่เหล้า แต่ว่าคันอยู่ในศีลในธรรมนี่ โอ้ย เฮาก็ฮักก็แพง ในลูกเต้าก็ฮักก็แพง ภรรยาก็ฮักแพง ไปหั่นมานี่เขาก็เบิ่งก็แยง เพราะว่ามันดี แต่ว่าคันบ่ดีนี่เขาไปเทิร์นเบิด บ่ว่าภรรยาก็ดี สามีก็ดี เพราะฉะนั้นเฮา ครูบาอาจารย์เพิ่นให้โอกาส เฮาก็มาฝึกฝนอบรม อย่างน้อยๆ ก็ให้มันเบาบาง คันมันยังบ่เบิดก็ให้มันเบาบาง อย่างน้อยๆ มันก็ใช้ชีวิตเป็นฆราวาสญาติโยมนี่ก็ มันก็บ่ได้ร้อนนอนทุกข์ปานใดนะ ถือว่ามันสิลำบากยากจน แต่ว่ามันก็ ถ้ามีศีลมีธรรมมันก็สำบายใจ อยู่นำกันก็เย็นเย็น ถึงว่าสิบ่ร่ำรวยเงินทอง แต่ว่ามันก็มีศีลมีธรรมก็มันก็เย็นน่ะนะ สามีเห็นภรรยาก็เย็น ภรรยาเห็นสามี เห็นลูกเห็นเต้าก็เย็นเย็น อยู่นำกันแบบนี้มันจั่งอยู่นำกันแบบมีความสุข ส่วนมากก็บางคนนี่คิด โอ้ มีครอบครัวก็คือสิมีความสุข มีภรรยา สามีคือสิมีความสุข บัดมีมาแล้วก็ ว้าย ทุกข์ตื่มเลยบัดนี้ ทุกข์ตื่ม ถ้าขาดธรรมะทุกข์ตื่มเลย เห็นหลายครอบครัวบ้านแตกสาแหรกขาด อยู่นำกันลำบาก ถ้าขาดศีลขาดธรรมอะ อยู่นำกันลำบาก เพราะนั้นศีลธรรมต้องเอาไปใช้ ยาแนวนี้ ยาขนาดนี้ต้องเอาไปกินไปใช้ มันจั่งสิอยู่เย็นเป็นสุขเด้อ เพราะฉะนั้น กล่าวสิ่งละอันพันละน้อย มาก็เห็นสมควรแก่เวลา กันในท้ายที่สุดนี่ก็ขออ้างอิงเอาคุณพระศรีรัตนตรัย คุณงามความดีที่คณะสงฆ์ โดยมีท่านพระอาจารย์พระครูวิวิธอรัญญธรรม ผู้เป็นประธานในสำนักแห่งนี้ ผู้ประพฤติปฏิบัติธรรมสุคนสุคน ญาติโยมสุคนจงมาร่วมกันเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ให้ผู้มาก็ดี ผู้บ่ได้มาก็ดี จงปราศจากทุกข์โศกโรคภัยอันตรายทั้งหลายทั้งปวง มีโอกาสสร้างคุณงามความดี มีโอกาสประพฤติปฏิบัติธรรม นำตนให้พ้นจากทุกข์ถึงสันติสุข กล่าวคือมรรคผลพระนิพพาน ด้วยกันจงทุกท่านทุกคนเทอญ ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ติ อัฏฐะรัฏฐา สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหนทะ สะหะ สัพเพหิ ญาติภิ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ตุ เต อิมินา ปุญญะกัมเมนะ อุปัชฌายา คุณุตตะรา อาจะริโยปะการา จะ มาตา ปิตา จะ ญาตะกา ปิยา สุริโย จันทิมา ราชา คุณะวันตา นารา ภิ จะ พรหมมารา จะ อินทา จะ ตุโลกะปาลา จะ เทวะตา ยะโม มิตตา มะนุสสา จะ มัชฌัตตา เวริกา ภิ จะ สัพเพ สัตตา สุขี โหนตุ ปุญญานิ ตานิ เม สุขัง ชาติวิธัง เทนตุ ขิปปัง ปาเปทะ โว อิมินา ปุญญะกัมเมนะ อิมินา อุทเทเสนะ จะ ขิปปาหัง สุละเภ เกวะตะณุปาทา ตานัง เย สันตาเน หินา ธัมมา ยาวะ นิพพานะโต มะมัง นัสสันตุ สัพพะทา ยัตถะ ชาโต ภะเว ภะเว อุสุขิตัง สะติปัญญา โก วิริยัมหินา มารา ละภันตุ โนกาสัง กาตุญจะ วิริเยสุ เม พุทธาธิปะวะโร ธัมโม นาโถ อารุตตะโม นาโถ ปัจเจกะพุทโธ จะ สังโฆ นาโถตตะโร เตสุ ตมานุภาเวนะ มาโร ละภันตุ มา